ข่าวด่วน อาการน้องฮักแพงบ่สู้ดี ปัจจุบันนี้ได้ไปที่โรงพยาบาลเป็นที่เรียบร้อย มาติดตามอาการว่ามันเป็นแนวใดแน่ กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่าน มาพบมาพ้อกับข้อยอีกแล้ว เรื่องราวในคลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องฮักแพง วรัญญาพร ดังที่พวกเฮาฮู้จักกันดี มื้อวานนี้กับมื้อเช้านี้ คลิปส่วนใหญ่แล้วจะเป็นคลิปของน้องอ๊ะอาย เพราะว่าเกิดประเด็นดราม่า อ๊ะอายบ่สบาย แล่นเข้าโรงพยาบาล แต่มื้อนี้อ๊ะอายหายดีเป็นที่เรียบร้อยแล้ว เพราะพลังความฮักจากพ่อๆแม่ๆ FC และทั้งแพทย์ทั้งหมอสุมพละกำลังดูแลรักษาจนน้องอ๊ะอายหายดีภายใน 2 วัน แล้วข่าวดีมันก็ออกมามื้อนี้ คือน้องอ๊ะอายพร้อมที่จะออกโรงพยาบาล แล้วพร้อมที่จะขึ้นทำงานอยู่บนเวทีในค่ำคืนนี้แล้ว แต่ว่ามันก็มีข่าวที่บ่ค่อยดีปานใด เอื้อยฮักแพงสัมผัสว่าแล่นเข้าไปโรงพยาบาล ไปสแกน ไปเอ็กซเรย์ ผลออกมาว่า มีการอักเสบ มีการเจ็บปวดอยู่บริเวณหน้าเอิก ซึ่งเป็นบาดแผลเก่าที่สมัยน้องฮักแพงเคยเจ็บเคยเป็น และก็เคยปิ่นปัว เคยศัลยกรรมมาก่อน แล้วมันเกิดอีหยังขึ้น อยู่บ่อยู่มันจึงกลับคืนเข้ามาเจ็บคือเก่า ดังที่พวกเฮาฮู้หั้นแหละเนาะ อาการเก่าของน้องนั่นก็คือเรื่องปอด แล้วอาชีพของฮักแพงคืออาชีพที่มันเฮ็ดเกี่ยวกับปอด ขึ้นเวทีทุกวี่ทุกวัน มื้อใดบ่ขึ้นเวที ตนเองก็ไลฟ์สดอยู่ทางเฮือนทางซาน มันต้องได้ใช้ปอดตลอดแม่นบ่ เป็นตัวขับเคลื่อน ปอดนี่เป็นตัวดันลมเข้าดันลมออก เวลาเฮาปากเฮาเว้า มันก็ดันออกดันเข้า ดันออกดันเข้า ตัวนี้บ่เป็นสาเหตุหลักที่เฮ็ดให้น้องฮักแพงกลับคืนมามีอาการเจ็บไข้ได้ป่วยอีกตื่ม ลาวบอกว่ามีลมหายใจอยู่ก็สู้ไปก่อน เว้าแบบนี้กับ FC แฟนคลับก็โอ้ย ตกอกตกใจว่าเพิ่นเป็นอีหยังหนักหนาบ่ เห็นบ่ท่านผู้ชม อันนี้คือรูปเอ็กซเรย์ล่าสุดอยู่ทางปอดของน้องฮักแพง แต่ก็หวังว่ามันจะบ่หอกบ่ฮั่วดอกท่านผู้ชม ได้ยินแว่วๆมาตอนนั้นน้องฮักแพง จักจริงบ่จริงบ่ฮู้เด้อตอนนั้นเนาะ ว่าเกิดอุบัติเหตุ แล้วก็ปอดฉีกขาดว่าซั่นเด้ แต่ว่าก็ได้ไปทำการรักษาจนหายดีแล้ว มันจะแม่นความจริงหรือบ่แม่นความจริงเนาะ แล้วบัดนี้น้องฮักแพงก็มาเขียนอยู่ในคอมเมนต์ มาบอกอาการที่แท้จริง ว่ามันเป็นย้อนหยัง ท่านผู้ชม เบิ่งนี่ น้องฮักแพงมาเขียนอยู่ใต้คอมเมนต์ว่า แฮชแท็ก มีอาการเจ็บบ่อนที่เคยศัลยกรรม บริเวณเขตเอิกนี่ว่าซั่นเด้ ปอดขวา โอ้ ทั้งปอดก้ำขวา ตอนหายใจเข้า เป็นๆ หายๆ โอ้ เจ็บเป็นบาด เจ็บเป็นช่วง โอ้ย คันมันเจ็บแล้วนี่ ตอนหายใจเข้าแล้วเจ็บ เป็นๆ หายๆ คันฮ้องเพลงนี่ก็บ่จบเพลงไหน กำลังฮ้องเพลงอยู่บนเวทีนี่ ป๊าบเข้ามา ป๊าบเข้ามานี่เด้ ไผเคยเจ็บท่านผู้ชมเอ้ย ไผบ่เคยเจ็บบ่ฮู้ แต่ถ้าไผเคยเจ็บนี่มันจะฮู้ เจ็บบ่อนตรงกับวันหมอนัด มาเจ็บตรงกับวันหมอนัด โอ้ ตรวจพอดี โอ้ หมอเก่งเว้ย หมอทางฝั่งไทยนี่ นัดมื้อโลด ฮู้ว่ามันจะเจ็บว่าซั่นเด้ ยกตัวอย่างว่ามื้อนี้หมอนัด ฮักแพงก็ไปตามหมอนัด มันก็ดันเจ็บมื้อนี้ มันก็โชคดีซั่นตั๊ว ฮักแพงเอ้ย เป็นหยังจักบ่โชคดี คันบ่เจ็บแล้วมาหาหมอ หมอก็บ่ฮู้เด้ มากวดธรรมดา แล้วกลับไปบ้านมันดันเจ็บมานี่ เสียเวลา เสียเวลา เสียเงินเสียคำ ให้มันเจ็บมื้อเดียวกับหมอนัด เถิงมือหมอแล้วก็ปลอดภัยเด้อ หมอนัดค่ะว่าซั่น ขอให้ไม่เป็นอะไรมากนะคะ คือตอนนี้น้องฮักแพงก็ยังบ่ฮู้ว่ามันจะเป็นอีหยังเกินกว่านี้บ่ กำลังเอ็กซเรย์และให้ทั้งแพทย์ทั้งหมอเขาประเมินอาการเบิ่ง น่าจะบ่ถึงขั้นได้นอนโรงพยาบาลมั้งท่านผู้ชมเนาะ หลังจากนั้น FC แฟนคลับก็ถล่มทลายคอมเมนต์มาให้กำลังใจได้บัดนี้ คนแรกเพิ่นว่า ขอให้ทุกอย่างราบรื่นนะคะ สู้ๆ ค่ะ เดี๋ยวก็หาย ดูแลสุขภาพตัวเองด้วยนะครับลูกสาว เดี๋ยวมันก็ค่อยๆ ดีขึ้น ช่วงนี้ก็งดน้ำอัดลมหรือหมูกระทะไปก่อน เวลาย่างหมูควร หมูควรย่างมันมีผล อ๋อ ขอให้เร็วๆ นะ สู้ๆ เอ้า ขอให้เร็วๆ นี่ ขอให้หายเร็วๆ หรือว่าขอให้ไปเร็วๆ นี่ ผู้นี้เฮ้ย ขอให้เร็วๆ นะ สู้ๆ เออ คือสิแม่นว่าขอให้หายเร็วๆ หั่นล่ะ เขาพิมพ์ไวเกินไปเนาะ กำลังใจ ดูแลตัวเองเยอะๆ นะ ว่าซั่นเด้ โอ้ย คนเข้ามาให้กำลังใจล้นหลาม แล้วผู้หนึ่งที่เป็นตาชมเชยและก็เป็นตาย่องยอ นั่นก็คือแม่ติ๋ม สุกุมา สุกุมา ท่านผู้ชม แสดงว่าเพิ่นจะไปอยู่ในคนละวงแล้ว เพิ่นก็ยังดูแลลูกสาวแบบบ่ขาดสายตาเด้ เห็นลูกสาวไปโรงพยาบาลปุ๊บ เพิ่นเข้ามาคอมเมนต์ให้กำลังใจปั๊บเลย เบิ่งแหม หายไวๆ นะ คนเก่ง บ่ แม่ติ๋มคอมเมนต์ว่านี่ ผู้ต่อมากะ ขออย่าให้เป็นอีหยังหลายนะลูก พระคุ้มครองจ้า ว่าซั่น คนต่อมา สู้ๆ คนน้อย ขอให้คุณพระคุ้มครองและหายไวๆ เด้อลูก เว้าตามซื่อว่าฮักแพงนี่ตั้งแต่มาอยู่สาวน้อย บ่ค่อยได้ไปเข้าโรงพยาบาลเลยเนาะ ตอนอยู่สาวน้อยหนึ่งก็บ่ได้เข้า สาวน้อยสองนี่ก็ฤดูกาลหนึ่ง ก็บ่เห็นฮักแพงได้เข้าโรงพยาบาลเนาะ ก็ถือว่าเป็นผู้หนึ่งที่มีจิตใจอันเข้มแข็ง สุขภาพอันแข็งแรง เห็นหลายคนนี่ฤดูกาลหนึ่งเข้าสองรอบ แต่น้องฮักแพงนี่คือว่าเห็นเข้ารอบเดียวนี่ และแม่นเข้าตอนปิดฤดูกาล ก็บ่เอิ้นว่าเข้าดอก อันนี้แล่นไปซื่อ ยังบ่ฮู้ว่าได้นอนโรงพยาบาลหรือบ่ ก็ถือว่าร่างกายน้องฮักแพงนี่กับจิตใจนี่เสมอต้นเสมอปลาย บ่ต้องเจ็บ ช่วงฤดูกาลยังบ่ทันปิด จบฤดูกาลปั๊บเป็นช่วงพักผ่อน แล้วก็ไปเช็คจักรเช็คเครื่อง คล้ายๆ คือรถยนต์นั่นแหละท่านผู้ชม ใช้มาเป็นปีโดนๆ เฮาก็ไปเช็คจักรมันเทื่อหนึ่ง เช็คเครื่องมันเทื่อหนึ่ง เป็นแบบนี้หั้นนะเนาะ อันนี้คือส่วนหนึ่งของคำคิดคำเห็นบรรดา FC แฟนคลับหลั่งไหลกันเข้ามา ให้กำลังใจน้องฮักแพง ก็หวังว่ามื้อแลงนี้เฮาจะได้ยินข่าวดีน้องฮักแพง น่าจะบ่ถึงขั้นได้นอนโรงพยาบาลดอกเนาะท่านผู้ชมเนาะ คลิปนี้ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญ อย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้ข้าพเจ้าแด่ ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ต่อการเจ็บไข้ได้ป่วยของน้องฮักแพงในครั้งนี้ อยากส่งกำลังแฮงใจก็สามารถกดแชร์คลิปนี้ไปหลายๆ เพื่อให้น้องฮักแพงได้รับได้ฮู้ว่ามี FC แฟนคลับทั้งสองฝั่งโขงกำลังส่งแฮงใจให้นาง คลิปนี้บ่เว้าหลายเนาะ ขอกล่าวคำว่าสบายดีก็แล้วกัน